মাহে রমজান, মাহে রমজান, মাহে রমজান। কিতা খবর? ভালা আছো? অয়। রোজা রাখো তো? অয়, অবশ্যই। রোজার দিন একটা জিনিস খেয়াল করতে অইবো, কিতা জানো নি? কুনু ধরনর মিছা মাতবায় না। আমরা এমনে যদি মিছা মাতি, বাট রোজা মাসো মিছা মাততাম না। রোজা মাস অইলো সিয়াম সাধনার মাস, কুনু ধরনর মিছা মাতিতাম না। অয়, অয়, ঠিক আছে। খুব পাপ। একটা মিনিট, একটা মিনিট। হ্যালো, আসসালামু আলাইকুম। কিতা খবর দোস্ত? না, আমি তো কামো এখন একটু, জি, খুব বেশি বিজি কামো। তে বাদে ফোন দিমু তুমারে, আমি খুব বেশি বিজি। অয়, বাদে ফোন দিরাম, আধা ঘন্টা বাদে দিরাম, ঠিক আছে নি? অইলো কথা, বিলকুল মিছা মাতা যাইতো না। অয়। আর মিছা মাতা বউত বড় পাপ রে ভাই। অয়, মিছা বিলকুল মাতবায় না, ঠিক আছে? রমজানর মাসো কুনু ধরনর রাগ অইবা না। মানে তুমার খুব বেশি রাগ উঠছে, কিন্তু রাখতে পারতে না। রাগলায় তো হেরে গেলায়। আর রোজা মাসো কুনু ধরনর রাগ গুসা কুচ্ছু নাই, গালাগালি কুচ্ছু করবায় না, ঠিক আছে? বুঝছো নি আমার কথা? বুঝতে পারছো তো? ওই দেখো, কুত্তা আবার ফোন দিলাইছে। হ্যালো, ওই কুত্তা, তোরে কইলাম না ফোন দিতে না আমারে, আবার ফোন দিছ খালি। হ্যাঁ, কইলাম তো আমি তোরে দিমু টেকা, তুই খালি ফোন করস কেনে? রাখ, রাখ, পাগলর পাগল, রাখ, চুপ। কুনু ধরনর গালাগালি করতে পারতে না। রোজার মাস সবসময় চেষ্টা করবায় কম মাতিতায়, দোয়া কালাম পড়তায়। কুনু ধরনর রাগ উঠলেও কন্ট্রোল, কন্ট্রোল, ঠিক আছে? মাহে রমজান, আহলান সাহলান, মাহে রমজান। দোস্ত, নামাজ পড়তে অইবো। রমজান মাস নামাজ না পড়লে খালি রোজা রাখলে লাভ আছে নি? অয়, অয়। রোজার লগে লগে নামাজ পড়তে অইবো, ঠিক আছে নি? অয়, অয়। যাইও, আসরর টাইম অই গেছে, তো টাইম মনে হয় অই যার। যাইও, নামাজ পড়লি মনে হয়, এই টাইম কত অইছে? অল্প আসরর টাইম অই গেছে তো। দোস্ত, জানো নি, কাইল যে গেছলাম, ইলা মজা অইছে, তুমি মিস করছো দোস্ত। তুমি যদি যাইতায়, খুব মজা অইলো নে, খুব মজা অইলো নে। আহলান সাহলান মাহে রমজান, আহলান সাহলান। আমি সবসময় কই, রোজা মাসো তো অবশ্যই নামাজ পড়তে অইবো। এমনে নরমাল নামাজ মাঝে মাঝে মিস করলে, কিন্তু রোজা মাসো নামাজ শিওর পড়তে অইবো, ঠিক আছে নি? অবশ্যই খুব জরুরি নামাজ, নামাজ পড়বায়, সবসময় নামাজ পড়ার চেষ্টা করবায়। রোজা মাসো তো ইম্পর্টেন্ট, খুব ইম্পর্টেন্ট। বন্ধু, চলো, মাগরিবর নামাজর টাইম অই গেছে, ইফতার করলে মসজিদো। হ্যাঁ? মসজিদো যাই। মাহে রমজান। গুনাহগারেরা দুহাত তুলে তওবা করো সবে প্রভুর কাছে। রোজাদারেরা ক্ষমা পাবে, এই কথা প্রভুর ওয়াদা আছে। গুনাহগারেরা দুহাত তুলে তওবা করো সবে প্রভুর কাছে। রোজাদারেরা। দর্শক, এত সময় যে ভিডিও দেখছইন, আপনারা ইটা সিরিয়াসলি নেওয়ার কুনু দরকার নাই। তবে কিছু মানুষ আছইন যেরা ইরকম কাম করইন। তো আমরা রমজানো যে প্রমিস করি, আমরা সবাই চেষ্টা করমু যাতে রমজানর প্রমিসগুলা রক্ষা করতাম। আপনারা আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।